알베르 까뮈 에세이 다시 12 가장 가까운 바다 항해일지 1949년 6월에서 8월 까뮈는 유명 작가로 초청을 받아 남아메리카, 브라질, 우루과이, 칠레, 아르헨티나를 여행했고 이 항해일지는 그때의 기록 중 일부다. 알베르 까뮈 지음 장소미 옮김 나는 바다에서 자랐고 바다가 있어 가난도 내게는 호화로웠다. 그러다가 바다를 잃자 모든 호사가 잿빛으로 보였고 궁핍은 견딜 수 없는 것이 되었다. 이후로 나는 기다린다. 귀향하는 선박들, 물의 집, 맑은 날을 기다린다. 나는 인내 중이며 전력을 다해 예의 바르다. 사람들은 아름다운 학술의 거리를 지나다니는 나를 볼 수 있고 나는 풍경에 감탄하는가 하면 모든 사람처럼 박수를 치고 타인에게 손 내민다. 그러나 말을 하는 건 내가 아니다. 사람들이 나를 칭찬하면 나는 조금 어리둥절하고 모욕을 당해도 거의 아무렇지 않다. 이후에 잊어버리고 나를 모독한 이에게 웃어 보이거나 내가 좋아하는 이에게 지나치게 공손히 인사한다. 내 기억 속엔 단 하나의 이미지만 있는 것을 어쩌겠는가. 사람들은 내게 내가 누구인지 말하라고 독촉한다. 아직은 아무것도 아니에요. 아직은 아무것도. 내 능력이 최대치로 발휘되는 곳은 장례식장이다. 나는 정말이지 뛰어나다. 나는 고철들의 꽃이 핀 변두리로 천천히 걸어 들어가 시멘트의 나무들이 서 있는 큰 길로 접어든다. 이 길을 따라 땅 구덩이에 이르고 거기서 희미하게 불그스름해진 하늘의 붕대 아래 대담한 사냥꾼들이 내 친구들을 3미터 깊이의 구덩이에 묻는 것을 지켜본다. 나는 흙투성이 손이 건네는 꽃을 던지고 꽃은 어김없이 구덩이 속에 떨어진다. 내 신앙심은 정확하고 감동은 합당하고 목은 알맞게 기울었다. 사람들은 내 말이 적절하다고 감탄한다. 하지만 가당치 않다. 나는 기다린다. 나는 오랫동안 기다리고 있다. 더러 휘우뚱거리고 서투르기에 성공해서 멀어지기도 한다. 무슨 상관인가? 나는 혼자인 것을 밤에 언뜻 깨어나 잠결의 파도 소리, 물결의 숨소리를 들었다고 느낀다. 완전히 깨어나면 그것이 나뭇잎들 사이에서 나부끼는 바람소리와 황량한 거리의 불행한 웅성거림이었다는 것을 깨닫는다. 나는 비탄을 숨기거나 유행하는 옷으로 위장할 재간이 그리 없다. 언젠가는 반대로 도움을 받았다. 뉴욕에서 어느 날들에 수백만의 사람들이 헤매고 있는 돌과 강철로 이루어진 그 우물 바닥에서 길을 잃은 나는 출구를 찾지 못한 채 이쪽 저쪽으로 달리다가 지친 끝에 저마다 출구를 찾는 인파에 떠밀려 간신히 몸을 지탱했다. 숨이 막혔고 공포에 질려 비명이 터져 나올 것만 같았다. 하지만 그때마다 멀리서 들려오는 견인선의 경적 소리가 내게 물 마른 탱크 같은 이 도시가 섬이었다는 것을, 빈 코르크들로 덮여 시커멓게 썩은 나의 세례성수가 맨해튼의 저 배터리 공원 끝에서 나를 기다리고 있다는 것을 일깨웠다. 그처럼 나는 아무것도 가진 게 없고 재산을 내주었고 내 모든 집들 주변에서 임시로 기거하지만 원하면 충족될 수 있다. 언제든 출항할 준비가 되어 있고 절망이 나를 무시하며 비껴간다. 절망한 자에게 조국이란 없다. 바다가 나를 앞서거나 뒤따른다는 것을 알고 있는 바 내겐 준비된 광기가 있다. 나를 사랑하면서도 멀리 떨어져 있는 이들은 고통 속에 살 수 있으나 그건 절망이 아니다. 그들은 사랑이 존재한다는 것을 안다. 바로 그 때문에 내가 이 유배를 담담히 견디는 것이다. 나는 여전히 기다린다. 그날이 오고 마침내. 선원들의 맨발이 갑판에서 조용히 쿵쿵거린다. 우리는 날이 밝는 대로 출발한다. 배가 항구를 벗어나자 짧고 세찬 바람이 바다로 거세게 휘몰아쳐 거품없는 잔물결들이 출렁인다. 잠시 후 바람이 서늘해지며 이내 사라져버리는 동백꽃 같은 거품들을 흩뿌린다. 오전 내내 물고기들이 펄떡거리는 배의 양어 수조 위에서
돛들이 펄럭거린다. 차가운 점액질로 뒤덮인 바닷물에 짙은 물 비늘이 일렁이고 있다. 이따금 파도가 뱃머리에서 부서지며 컹컹 짖어댄다. 신들의 침 같은 쓰고 미끈거리는 거품이 목재 선체를 따라 흐르다가 바닷물로 떨어지며 지워졌다가 다시 살아나는 형체들을 점점이 흩뿌린다. 지친 짐승, 파란색과 하얀색의 얼룩소 가죽 같은 그 형체들이 우리의 항적 뒤로 오래도록 떠다닌다. 출항 이후로 갈매기들이 줄곧 뒤따른다. 유유히 거의 날개짓조차 없이 그들의 아름다운 직선 비행은 미풍의 영향을 받지 않는 듯하다. 벼랑간 선박의 주방 근처에서 무언가 풍덩 떨어지는 소리가 새들에게 먹이의 신호탄을 쏘아 올리자 아름다운 비행이 순식간에 허물어지며 한 곳에 집중된 하얀 날개들이 불꽃처럼 튀어오른다. 갈매기들이 속도를 전혀 줄이지 않은 채 사방으로 미친 듯이 휘돌다가 이윽고 얽히고 설킨 덩어리가 풀리며 한 마리씩 차례로 빠져나가 바닷물 속으로 급강하한다. 잠시 후 갈매기들이 다시 바다 위에 모여들어 물결에 오목한 곳에 둥지를 틀고 우리는 뜻밖의 양식인 음식물 찌꺼기를 쪼아대는 그 소란스러운 가금 사육장을 뒤로 한다. 정오, 요란하게 자결하는 태양 아래서 탈진한 바다가 가까스로 들썩거린다. 바다는 다시 몸을 낮추며 침묵이 휘파람 소리를 내게 한다. 1시간 동안 불에 익은 바다가 하얗게 달궈진 거대한 철판처럼 생기를 잃고 지글거린다. 물은 지글거리고 연기를 피우고 불타오른다. 잠시 후 바다는 몸을 뒤틀어 아직 파도와 암흑 속에 잠겨있는 축축한 면을 태양에 바칠 것이다. 우리는 헤라클레스의 문들을 안타이오스가 죽은 곳을 통과한다. 그 너머로 도처의 대서양이 펼쳐진다. 우리는 진로를 바꾸지 않고 곧장 케이프 홍과 희망봉을 지난다. 좌우선이 위도와 만나고 태평양이 대서양을 마셔버린다. 우리는 곧바로 밴쿠버로 뱃머리를 돌려 남쪽 바다를 향해 천천히 흘러간다. 수백 미터 거리에서 이스터섬, 황페이섬, 헤브리디스 제도가 대열을 이루어 우리 앞을 행군한다. 어느 아침 갈매기들이 벼랑간 자취를 감추었다. 우리는 이제 모든 뭇에서 떨어진 채 배의 돛과 엔진과 함께 홀로 남았다. 수평선도 외로이 우리와 남았다. 보이지 않는 동쪽에서 파도가 하나하나 끈질기게 밀려와 우리에게 닿은 뒤 미지의 서쪽으로 다시 하나하나 끈질기게 떠밀려 간다. 결코 시작되지도 끝나지도 않을 기나긴 흐름. 시냇물과 강물은 지나가지만 바다는 지나가고 머문다. 바로 그처럼 순간적이면서도 충실하게 사랑해야 하리라. 나는 바다와 결혼한다. 만조의 시간, 태양이 내려와 수평선 훨씬 앞에서 안개에 빨려 들어간다. 아주 잠깐 동안 바다가 한쪽은 장밋빛을 다른 쪽은 푸른빛을 띈다. 이윽고 물빛이 짙어진다. 작은 스쿠너 한 척이 두껍고 빛바랜 철판 같은 바다에서 완벽한 원을 그리며 미끄러진다. 저녁이 가까워 오는 가장 평온한 시간, 수백 마리의 돌고래들이 물속에서 솟구쳐 우리 주위에서 빙빙 돌더니 사람이 없는 수평선 쪽으로 달아난다. 돌고래들이 떠나고 나자 곧바로 감도는 원초적 바다의 침묵과 불안. 다시 얼마가 지나자 회기선에서 빙산을 만난다. 아마 따뜻한 물속에서 오래도록 떠다녔으니 눈에는 안 보여도 효력은 남은 듯하다. 빙산이 우현을 스쳐 지나가면 밧줄은 순식간에 서리로 뒤덮이는데 좌현에서는 건조한 한나절이 저물어 간다. 밤은 바다 위로 떨어지지 않는다. 오히려 이미 바닷물에 잠긴 태양의 두터운 재로 점점 검게 변하는 바다 깊은 곳에서 밤은 아직 파리한 하늘을 향하여 올라간다. 아주 잠깐 동안 금성이 검은 물결 위에 외로이 남는다. 눈 한번 깜빡이는 사이에 이 액체의 밤 속에 별들이 넘쳐 흐른다. 달이 솟았다. 달은 우선 해수면을 어렴풋이 비추고는 더 높이 올라가
부드러운 물 위에 글을 쓴다. 마침내 중천에 이른 달이 바다의 통로 전체를 환히 비추며 하늘에 흐드러진 은하수가 배의 움직임과 더불어 캄캄한 대양 속에 우리를 향해 무한히 흘러내린다. 이것이 바로 내가 요란한 빛과 알코올과 욕망의 소용돌이 속에서 간절히 불렀던 충실한 밤, 신선한 밤이다. 우리는 지나치게 넓어 도무지 끝에 이르지 못할 것 같은 공간을 항해한다. 태양과 달이 똑같은 빛과 어둠의 흐름에 따라 번갈아 뜨고 진다. 바다 위의 나날은 모두가 비슷하다. 마치 행복처럼. 스티븐슨이 말한 망각에도 소질이 없고 추억에도 소질이 없는 이 삶. 새벽, 우리가 북회기선을 수직으로 가르며 지나가자 바다가 신음을 흘리며 경련을 일으킨다. 반짝이는 강철 조각으로 가득 찬 거친 물결의 바다 위로 해가 솟아오른다. 하늘은 안개와 열기로 하얗고 시들거리지만 견디기 어려운 광채가 어려 있다. 마치 태양이 하늘 저녁에 펼쳐진 두터운 구름 속에 용해된 듯 하다고 할까. 갈라진 바다 위에 병든 하늘. 시간이 흘러감에 따라 낯빛 대기 속 열기는 높아져 간다. 뱃머리에는 하루 온종일 파도의 덤불 숲에서 뛰쳐나온 날치들의 구름대와 강철 조각을 입어 번쩍이는 작은 새들이 날아다닌다. 오후에 우리는 도시들 쪽으로 거슬러 올라가는 여객선 한 척과 마주친다. 선사시대 동물의 포효 같은 사이렌을 3번 울려 교환하는 인사. 바다에서 넋을 놓았다가 다른 사람들의 존재에 환기된 승객들의 손짓. 점차로 벌어지는 두 선박 간의 거리. 심술궂은 물 위의 작별. 그 모든 것에 가슴이 옥죄어든다. 표류하는 섬들을 찾아서 널빤 자에 매달려 망망대의 거친 파도에 던져진 이 집요한 광인들. 고독과 바다를 사랑하는 누군들 그들을 사랑하지 않을 수 있겠는가. 대서양 한가운데서 우리는 양 극단 사이로 부는 사나운 바람에 몸을 굽힌다. 우리가 질러대는 비명이 망망대해의 한정 없는 공간 속으로 날아가 사라진다. 하지만 그 비명은 하루하루 바람에 실려간 끝에 마침내 육지의 평평한 끝에 닿아 어딘가의 얼음집 속에서 웅크리고 있던 사람이 그 소리를 듣고서 반가움에 빙긋 웃을 때까지 빙벽들 속에서 오래도록 메아리칠 것이다. 오후 2시의 태양 아래서 졸던 나는 끔찍한 소리에 깨어났다. 바다 깊은 곳에서 태양이 보였고 출렁이는 하늘에서 파도가 퍼져나갔다. 돌연 바다가 불타오르며 내 목구멍으로 태양이 천천히 한 모금씩 싸늘하게 흘러들었다. 내 주위의 선원들이 웃고 울었다. 그들은 서로 사랑했으나 서로를 용서할 수 없었다. 그날 나는 세계의 실상을 알게 되었고 세계의 선이 해로울 수 있는 동시에 세계의 악이 이로울 수 있다는 것을 받아들이기로 결심했다. 그날 나는 2가지 진실이 있고 그중 한 가지는 절대로 발설해선 안 된다는 것을 깨달았다. 한쪽이 다소 깎여 들어간 남반구의 기이한 달이 며칠 동안 우리를 따라다니더니 하늘에서 빠르게 미끄러져 내려오고 바닷물이 그 달을 삼킨다. 이제 남은 건 남십자성, 드문 별들, 성근 대기다. 동시에 바람이 완전히 멎는다. 하늘은 부동의 돛대 위에서 굴러가고 요동친다. 시동을 끄고 돛도 내린 뒤 우리가 뜨거운 밤 속에서 휘파람을 부는 동안 바닷물이 배의 옆구리를 다정하게 때린다. 어떤 명령도 없고 기계들도 조용하다. 사실 왜 항해를 이어가고 왜 돌아오는가? 우리는 충족되었고 조용한 광기가 우리를 사정없이 잠재운다. 이렇게 모든 것이 완성된 날이 온다. 이제 지칠 때까지 헤엄치는 사람들처럼 흘러가게 내버려 두어야 한다. 무엇을 이룬단 말인가? 오래전부터 나는 그것을 나에게 말하지 않았다. 오 씁쓸한 침대여, 왕의 잠자리여, 왕가는 바닷속 깊은 곳에 있도다. 아침에 우리 배의 스크루가 미지근한 물에서 천천히 거품을 일으킨다. 우리는 다시 속력을 낸다. 정오 무렵 먼 대륙들에서 흘러온
사슴떼가 우리를 지나쳐 북쪽으로 꾸준히 헤엄쳐 간다. 그 뒤를 각양각색의 새들이 따르며 이따금 사슴뿔의 숲에서 휴식한다. 도란대는 그 숲이 점차 수평선 너머로 사라진다. 잠시 후 바다가 기이한 노란 꽃들로 덮인다. 저녁 무렵 보이지 않는 노래가 오랜 시간 동안 우리를 앞선다. 나는 익숙한 잠에 빠져든다. 모든 돛들이 상쾌한 미풍에 내맡겨지고 우리는 맑고 활기찬 바다 위를 달린다. 속력이 최고조에 이를 때 키의 손잡이를 좌연해 둔다. 날이 저물 무렵 항로를 바로 잡기 위해서 돛이 바다에 스치도록 배를 우현으로 기울이고는 남방 대륙을 따라 전속력으로 달린다. 나는 전에 비행기라는 야만적인 관을 타고서 두 눈을 질끈 감은 채 이 대륙의 상공을 날아본 터라 그곳을 바로 알아보았다. 그때 나는 게으른 왕이었고 내가 탄 수레는 마지못해 굴러갔다. 나는 결코 가 닿지 못한 채 바다를 기다렸다. 울부짖는 괴물이 페루의 좁은 석에서 이륙하여 태평양의 해변 위로 돌진하더니 이윽고 안데스 산맥의 골절된 하얀 척추를 지나 파리떼로 뒤덮인 아르헨티나의 광활한 평원 위를 날았다. 그러고는 단 한 번의 날개짓으로 우유가 넘쳐나는 우루과이의 목장들에서 베네수엘라의 검은 강에 이르러 착륙했다. 괴물은 다시 울부짖었고 새로이 삼켜버릴 공간을 앞에 두고서 탐욕으로 몸을 떨었다. 그 모든 과정에서 앞으로 나아가지 않거나 나아가더라도 적어도 사납고 요지부동이며 중독적인 힘으로 고집스럽게 덜덜거리면서 느릿느릿 나아가기를 그치지 않았다. 나는 철제 감방에서 죽어가며 정신이 몽롱한 채로 대학살과 난잡한 대향연을 떠올렸다. 공간 없이는 순수도 자유도 없다. 숨 쉴 수 없는 사람에게 감옥이란 죽음이나 광기다. 죽이고 소유하는 것 외에 거기서 무얼 한단 말인가. 오늘 나는 목구멍이 숨결로 가득하고 우리의 모든 날개는 푸른 하늘에서 퍼덕인다. 나는 속력을 내라고 소리칠 것이고 우리는 육분의와 나침반을 바다에 던져버린다. 위압적인 바람 아래 우리의 돛은 강철이다. 해안이 우리 눈앞에서 전속력으로 떠다니고 아름다운 코코넛 숲은 에메랄드빛 석호에 발을 적신다. 고요한 만은 빨간 돛담배들로 가득하고 모래사장은 달빛이다. 커다란 빌딩들이 불쑥 모습을 드러내지만 뒷마당에서 시작된 원시림에 눌려 이미 금이가 있다. 여기저기서 노란 열대 식물이나 보라색 나뭇가지들이 창문을 깨뜨리고 끝내 리우데자네이루가 우리 뒤에서 무너진다. 이 새로운 폐허를 식물들이 뒤덮을 것이고 이곳에서 치주카의 원숭이들이 낄낄거리는 소리가 터져 나올 것이다. 파도가 모래다발로 분출하는 광활한 해안들을 좀 더 빠르게 지나친다. 그보다 더 빠르게 우루과이 양떼가 바다로 들어가고 그 즉시 바다가 노랗게 물든다. 아르헨티나 해안에서는 되는 대로 쌓아 올린 장작더미 위에서 천천히 구워지는 반 마리짜리 소들을 주기적으로 하늘로 들어 올린다. 밤에는 테에라 델 푸에고 제도에 빙하들이 몇 시간이고 선체를 두드려 대지만 우리 배는 거의 속력을 늦추지 않고 방향을 돌린다. 아침이 되자 녹색과 흰색의 차가운 거품을 부글거리는 태평양의 유일한 파도가 수천 킬로미터의 칠레 해안 권역에서 우리를 천천히 들어올리며 침몰시킬 듯 위협한다. 조타수가 파도를 피해 케르겔렌 제도를 지나친다. 감미로운 저녁엔 첫 말레이시아 배들이 우리에게 다가온다. 바다로 바다로 유년 시절 읽었던 책 속의 경이로운 소년들은 이렇게 외쳤다. 내용은 하나도 기억나지 않지만 이 외침만은 예외다. 바다로 인도양을 거치며 달구어졌다가 얼어붙는 사막의 돌들이 고요한 밤에 차례로 쩍쩍 갈라지는 소리가 들리는 홍해대로까지 그 외침들이 잠잠해지는 고대의 바다로 우리는 되돌아온다. 어느 아침 우리는 기이한 침묵으로 가득하고 고정된 돛들이 항로 표지처럼 늘어선 만에 마침내 기항한다.
오직 몇 마리 바다새들만이 하늘에서 갈대 조각을 두고 다툰다. 우리는 헤엄을 쳐서 인적 없는 해변에 이른다. 물에 들어갔다가 나와 모래사장에서 몸을 말리기를 하루 종일 반복한다. 저녁이 되자 초록빛으로 물들며 물러나는 하늘 아래 이미 고요했던 바다가 더욱더 평온해진다. 짧은 파도가 미지근한 모래톱으로 거품의 김을 내뿜는다. 바다새들이 사라졌다. 부동의 여행에 바쳐진 오직 한 공간만이 남는다. 부드러움이 연장되는 어느 밤에는 그렇다. 우리가 죽은 뒤에도 그 밤들이 땅과 바다로 다시 돌아오리라는 걸 아는 것은 죽는데 도움이 된다. 늘 파도에 갈아엎어지고 늘 순결한 태양이여. 밤과 동등한 나의 종교여. 바다는 우리를 씻기고 불모의 밭고랑에서 우리를 표식하게 하며 우리를 해방시키고 우리를 꼿꼿이 서게 한다. 파도 하나하나는 늘 똑같은 약속이다. 파도가 무엇을 말하는가? 만일 내가 가족들에게 부정당한 채 차가운 산에 둘러싸여 세상이 모르게 마지막 힘이 다하여 끝끝내 죽어야 한다면 그 마지막 순간에 바다가 내 감방을 채우고 나를 넘어서 나를 떠받쳐 증오 없이 죽도록 도울 것이다. 자정, 해변에 홀로 있다. 조금 더 기다린다. 그리고 떠날 것이다. 바로 이 시간. 전 세계에서 불빛들로 반짝이는 저 여객선들이 항구에 멈춰 검은 물을 비추고 있는 것처럼 하늘 자체도 모든 별들과 함께 멈춰 있다. 공간과 침묵은 똑같은 무게로 가슴을 누른다. 갑작스러운 사랑, 위대한 작품, 결정적인 행동, 빛나는 사상은 어느 순간 저항할 수 없는 매혹과 함께 견딜 수 없는 불안을 안겨준다. 존재의 달콤한 번민, 우리가 이름을 모르는 위험의 감미로운 임박. 그렇다면 사는 것은 파멸을 향해 달려가는 것일까? 다시 한번 쉼 없이 우리의 파멸을 향해 달려가자. 나는 늘 먼 바다에서 위협받으며 고귀한 행복 한가운데서 사는 기분이었다. 1953년